హే గైస్, ఈరోజు టాపిక్ ఏంటంటే మనం సైకిల్ వర్సెస్ ట్రైను. మీరు షార్ట్ వీడియోలు చూసే ఉంటారు. సైకిల్ వర్సెస్ ట్రైను, అందులో ఏది విన్ అయింది అనుకోని ఏది విన్ అయిందో తెలుసుకోవాలంటే ఫుల్ వీడియో చూడాలి మొత్తం. ఫస్ట్గా మనము ట్రైన్ని ఆన్ చేసి దాన్ని ఫార్వర్డ్ చేద్దాం. మూవ్ అవుతుంది ట్రైన్. తర్వాత మనం సైకిల్ ఎక్కి మనం కూడా డ్రైవ్ చేద్దాం. సైకిల్ చాలా స్పీడ్గా పోతుంది, స్టార్టింగ్ చాలా స్పీడ్గా పోతుంది. ఇది అయితే మాత్రం అంతలోపు ఈ వీడియోని లైక్ చేయండి, మనం సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మీరు లైక్ చేస్తేనే కదా ఫ్రెండ్స్ మాకు కొంచెం మోటివేషన్ ఉంటుంది. కొంచెం సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఈ ఫుల్ వీడియో ఎందుకు చేస్తున్నాను అంటే నా వాయిస్ ఓవర్ చాలా బాగాలేదు, నాకు కూడా తెలుసు అది. అందుకని ఫుల్ వీడియో చేస్తున్నాను. అంటే వాయిస్ మంచిగా ఉండదని నాకు కూడా తెలుసు, కానీ ఏం చేయాలి. కొన్ని మైక్ లేదు, నేను డైరెక్ట్ మొబైల్లో చేస్తాను ఎడిటింగ్ అవన్నీ. నా మొబైల్ కూడా ఒక పాత మొబైల్, దానిలోనే చేస్తాను ఎడిటింగ్ అన్ని ప్రతి ఒక్కటి. నాకు గేమ్స్ మీద చాలా ఇంట్రెస్ట్ ఉంది ఫ్రెండ్స్, అందుకని కొంచెం గేమ్స్ ఆడుదాం. మనం ట్రైన్ చూస్తే ట్రైన్ చాలా దూరంలో ఉన్నది, సైకిల్ మాత్రం ఫాస్ట్గా వెళ్ళిపోతుంది ఫ్రెండ్స్. చూడండి, చాలా స్పీడ్గా వెళ్ళిపోతుంది. వచ్చేసింది ఆ ట్రైన్. అమ్మో, దగ్గరికి వచ్చేసినట్టుంది. వెళ్ళిపోతూనే ఉంది. సైకిల్ మాత్రం స్లో అవుతుంది, స్పీడ్గానే వెళ్తుంది. ఈ ఫుల్ వీడియోలో మనము ఒక చిన్న ఇంట్రెస్టింగ్ టాపిక్ తెలుసుకుందాం. మనకు ఒక 100 వ్యూస్ వస్తే నెక్స్ట్ ఈ వీడియోల నుంచి మనం గివ్ అవే ప్లాన్ చేద్దాం. ఈ వీడియోకి మాత్రం 100 వ్యూస్ వచ్చినాయి అనుకో, నెక్స్ట్ వీడియో నుంచి గివ్ అవే ప్లాన్ చేద్దాం. మీ సపోర్ట్ మాకు ఎప్పుడు ఉండాలి ఫ్రెండ్స్, అందుకనే కొంచెం చేస్తున్నాం. మూవ్ అవుతుంది, స్పీడ్గానే వెళ్తుంది సైకిల్ మాత్రం. ఎక్కడ తగ్గుతుంది అసలు సైకిల్ మాత్రం. ట్రైన్ అక్కడ లాస్ట్లో ఉంది. ఈ సిచ్యువేషన్లో మనం ఒక పాట వేయాలి. ఇప్పుడు మొదలవుతుంది చూడు. సైకిల్ మాత్రం చాలా దగ్గరికి ఫాస్ట్గా వెళ్తుంది. ట్రైన్ దగ్గరికి వచ్చేసి ఆల్మోస్ట్ మై గాడ్ వెళ్తలేదురా. ట్రైనే గెలిచేటట్టుంది. స్పీడ్గా వెళ్ళి పోని తెలుసుగా ఫ్రెండ్స్. ఈ వీడియోకి ఒక 100 లైకులు మనం టార్గెట్ చేస్తున్నాం. నెక్స్ట్ వీడియో నుంచి మనం గివ్ అవే ప్లాన్ చేద్దాం. 100 లైకులు వస్తాయి. ఇక మీ సపోర్ట్, ఇక అది మీకు ఇష్టమైతే ఇస్తారు, లేకుంటే లేదు కదా ఫ్రెండ్స్. మిమ్మల్ని ఏం కొట్టండి అని అరుక్కుంటలేను కదా, మీకు కూడా తెలుసా ఫ్రెండ్స్. వెళ్తుంది, స్పీడ్గానే వెళ్తుంది. ఓ మై గాడ్, సైకిల్ ట్రైన్ దగ్గర దాకా వచ్చేసింది ఫ్రెండ్స్. పోనే కెన్ యూ ఇట్ మై బ్యాగ్. వచ్చేస్తున్నా. సైకిల్ చాలా స్పీడ్గానే వెళ్తుంది. వెళ్ళిపో. అండ్ ఈ గివ్ అవేలో చాలా చీట్ కోడ్స్ ఉన్నాయి ఫ్రెండ్స్. అవి ఏంటిదో మీకు నెక్స్ట్ వీడియోలో కొన్ని చెప్పుకుంటూ ఉంటా. ఒక ట్రైన్ దాటి వెళ్తుంది. పోనే. అండ్ గివ్ ఈ యాప్లో కూడా కొన్ని చాలా మంచి అప్డేట్ కూడా వచ్చినాయి. ఇంకో నెక్స్ట్ అప్డేట్లో మనకు క్యారెక్టర్లు ఇచ్చే అవకాశం కూడా ఉన్నది. మన ఫ్రెండ్స్ లెక్క మన GT5లో డోరేమాన్ షిన్చాన్ ఎలా ఉంటారో అలా కూడా నెక్స్ట్ అప్డేట్లో ఇచ్చే అవకాశాలు ఉన్నాయి ఫ్రెండ్స్. ఈ అప్డేట్ మాత్రం చాలా బాగుంది. ట్రైన్ మూవ్ అండ్ స్టిక్కీ బాంబ్స్ చాలా వచ్చినాయి. వెహికల్స్ కూడా కొత్తవి. అవన్నీ మనం నెక్స్ట్ వీడియోలో డిస్కస్ చేసుకుందాం ఫ్రెండ్స్. అండ్ మీకు ఏదన్నా ఏమంటే వీడియోని లైక్ చేయండి ఫ్రెండ్స్. ఏం లేదు, జస్ట్ లైక్ చేయండి. 100 లైక్స్ చాలు మనకి, మన రేంజ్కి అదే ఎక్కువ ఫ్రెండ్స్. వెళ్ళిపోతుంది సైకిల్, స్పీడ్గానే పోతుంది కానీ మూవ్ అయ్యేటట్టుంది. ట్రైన్ విన్ ఎత్తా సైకిల్ వర్సెస్ ట్రైన్. వెళ్ళిపో. ఒక ట్రైన్ వెళ్ళిపోతుంది చూడండి ఫ్రెండ్స్. స్పీడ్ పెంచరా సైకిల్ బాబా, ఇలా అయితే కుదరదే. అయ్యయ్యో, వెళ్ళిపోయిందిరా ఫ్రెండ్స్. ఈ వీడియోలో మాత్రం ట్రైనే గెలిచింది యాజ్ యూజువల్గా. ఈ వీడియోని లైక్ చేయండి ఫ్రెండ్స్, అలా మన సబ్స్క్రైబ్